내 가족으로 돌아왔어. 여기 일단 쑤셔다 직접 구워 먹을까? 아, 그 석쇠 있으면 구울 수 있겠다. 그치? 고구마 다 이거 없겠어. 이제 이 앞배가 공개 나가는 쪽이라서, 연계 나가는 쪽이라서 우리 찌거든. 그래서 이렇게 올려놔도 고구마 빨리 익는 거야. 고기도 이렇게 앞에 놓으면 빨리 익는데 얘는 지금 아직 잘도 안 끝났으니까. 이건 다른 걸 해야 되는데. 오빠는 삼겹살은 안 먹어? 그건 몸에 너무 안 좋다고 했어도. 이거? 왜 안 좋지? 기름기가 많아? 동물 지방은 이게 몸에 들어간 장에다 있잖아. 기름칠 해. 그러면 그게 안 녹아. 그래서 장이 빨리 망가지는데 손이 기혈을 해. 그냥 삼겹살 같은 거는. 그리고 특히 그 꽃등심 같은 거 있잖아. 소고기. 그건 최악이야. 그래서 그거 먹게 되면 이제 장에 그 기름, 동물 기름칠을 해버리잖아. 예전엔 짐승이 된 사람이 지방을 좋아했던 이유가 있는데 적은 양을 섭취해도 많은 칼로리를 가지니까. 그래서 그렇게 했는데 이제는 건강을 생각할 때 많이 먹잖아. 지금은 예전에 먹을 게 없어서 그렇게 하는 거고, 지금 꽃등심 같은 건 외국에서는 가축도 안 주고 가축 빨리 죽으라고 주는 거니까. 그런데 우리나라에서는 이렇게 팔리잖아. 그래갖고 미국 농부들은 놀았어. 자기들도 개한테도 안 주는 거를 사람들 먹는다고 그냥 난리를 피잖아. 우리 한국 오면. 그건 닭들에게 장난친 거지. 그래갖고 이제 소들 갖다 다 가둬서 길렀잖아. 그러니 막, 왜냐면 일소 같은 거 이런 거는 그런 쪽에 지방이 끼지 않을 거 아니야. 근육 속에 지방이 낀다면 정말 좋은 거잖아. 뭐 필요한 지방이 아니고 가다가 지방이 낀다면 근육에서 지방이 바뀐단 말이야. 그건 그런 게 꽃등심인데 그런 성격을 가진 게 그런 성격을 가지고 있다. 이렇게 없는 고기를 먹는 게 좋네. 그러니까 꽃등심은 진짜 난 어릴 때부터 알았는데 왜 다른 사람도 모르냐. 나이 들었어도. 물론 이제 어떤 그 한의사님도 자기 꽃등심이 진짜 무시무시한 거 안 먹는다고 하시더라고. 하시기는. 나한테 기름진 거 먹지 말라는데 기름진 거 원래 안 먹어요. 잘 아는 분이라서. 그 옛날에 그 우리 외갓집 거기에 한약사가 하는 한약방에 시를 들었었는데 어릴 때부터 거기 살다 지냈어. 그래가지고. 근데 이제 무엇을 갖다가 산에 가서 무엇을 구하는데 금방 구했거든. 아니까 뭘 말씀하시냐 하고 한참 빨리 배웠잖아. 그래서 이제 거기에 다 한자로 써 있어. 거기에 그 서론마다 약재를 넣는 맞아. 서론마다. 서랍에 한자 써 있어. 그런 식인데 그걸 내가 이게 뭐야 물어보고 그래갖고 나 한글은 그때 몰랐는데 한자를 많이 해서 딴데 신기했을 거냐 어른들은. 한글을 모르는 그래서 한자는 자꾸 와서 그냥 불러서 너 이거 뭐야 물어보고 그래서 이게 내가 재미나니까 물어보니까 근데 이건 뭐야 이러면 그걸 모르는 거야 한글을. 근데 한글 때 금방 배웠지 이야기를. 근데 그때는 한글 배워도 필요가 없었어요. 왜냐면 한글은 자체가 모양하고 이제 소리를 들으면 이것이 그래서 이것이 무엇이라고 하면 알잖아. 그렇게만 읽었으면 됐는데 이제 한글도 외우는 건 똑같은데 그걸 뭐 따로 배울 때는 안 했던 것 같아. 뭐 주변에서도 뭐 버릴 생각 없고. 근데 한자는 그때 배우게 된 계기가 있는데
내가 어른들을 되게 좋아하잖아. 근데 요즘 어른들은 약간 그걸 어려웠던 분들이 있더라고. 그러니까 나는 그 배려로서 그냥 존중해주면, 예를 들어서 이제 그 일하시는 분들, 아니, 함부로 막 대하는 거야. 그래서 이제 사실 정식으로 따지면은 이제 그때는 해도 줄게. 잘 거둘 듯 하냐. 안 해도 있어요. 그래서 되게 싫은 거야. 그래서 못나서 그 대접하는 게 아니라 그분들도 그 사회를 많이 살아오셨잖아. 어렵게 살지만. 그리고 뭐 거기서 무슨 관리도 하고 뭐 이것도 하고 저것도 하시는 분들 많이 계시는데, 그분들도 집에 들어가시면 진짜 아주 큰 가정이야. 그런 거 다 알기 때문에 그렇겠는데, 그러면 이제 사실 이제 정식으로 시작하면은 굉장히 힘들어하시지. 그래서 좀 그분들 편에 봐주고 그러면 오히려 뭐 갑질 비슷하게 하셔. 그래서 되게 웃겨. 근데 그 경험을 많이 했어. 그래서 나중에는 그냥 아예 그럴 때 같아서 그냥 사무적으로만 하고 딱딱 끝내고 그래. 진짜 좋은 분들은, 진짜 권력자들은 진짜 겸손해. 요즘 권력자들은 조금 돼지 같은 권력만 가지고 조금의 권력 가지고 앞에 손에 뻥뻥 치고 다니잖아. 거dum치고 그냥 못 들어가고. 한번 저기 이란 턱 이런 데 가봐. 얼마나 표정 짓는데. 그 표정이 이렇게 해서 만들어져 있어요, 사람들에서. 그게 자기들이 힘을 낮춘다고 착각하는 거야. 근데 나는 이제 그런 사람들 되게 싫어하지. 원래 권력에 관심도 없었던 데다가, 이번 어른들은 나가 지금 권력 쪽을 자꾸 가려고 가자려고. 동생은 나이가 170밖에 안 되는데, 우리 나이가 다 높았거든. 그러니까 이제, 근데 170, 나는 170이 그래, 우리 식구들 아이보다 높잖아. 그래서 그게 높은지 몰랐다가 내가 동생 아이큐를 어떻게 알았냐면, 원래 아이큐 안 가르쳐줘. 왜 안 가르치죠? 학부형을 가는데, 학부형은 이제 원래 이제 공개 안 해, 누구 서로 공개 안 하잖아. 그게 그 도덕적으로 또는 학생 지도를 해서 안 맞는 데서 안 가르치는 게 동생인데, 예전에 그랬어요. 적어도 그런 건 그게 이렇게 조회 하나로서 그렇게 했는데, 내가 이제 그때 그 학부형이 있어서 우리 부모님 놀러 가신 데다가 나하고 나이차 많이 하시잖아. 하신 데다가 또 여러 가지 문제들이 있고 그래서 내가 학부형으로 대신 다니고 그래가지고, 동생이 이제 아이도 160가 되는데, 그게 다 웃기는 게, 잠실고등학교가 그 당시에 가장 높았다는 거야. 그래서 아니 잠실고등학교 보통 200대도 여름에 있는데 막 그냥 했었거든. 근데 그때보다 초기에 따랐겠지. 요즘에는 뭐 200대도 많이 다닌다 그러더라고. 근데 정규직에서 아이도 120. 근데 왜냐면 그거는 공부라는 거 얘가 또 정치만 보고 그런다는 거야. 정치가 진짜 재밌거든. 밥집도 옛날에 신동아 같은 데가 옛날엔 볼만했어. 왜 그러냐면 그 중립을 지켰거든. 자신의 뭐 이익 때문에 뭐 자신의 그 일가들 막 먹고 살려고 요즘은 그렇게 하잖아. 근데 예전만 해도 진짜 대한민국의 정론이었어. 그거. 동아일보가. 조선일보는 처음부터 정론 적은 한 번도 없었어. 내 기준에서는. 근데 뭐 그것도 그분들도 살려니까 되는 거지 뭐. 동아일보가 박정희에서 눈밖에 났다가 완전 쏟아 망했었잖아. 프로스펙스도 그 정치자가 만나가지고, 내가 소문은 그렇게 됐어. 만나가지고 그냥 쏟아 망하게 만들었다는 거. 그 삼양라면도 그 민족의 양식을 표방해가지고 또 눈밖에 난 거고. 그 당시 정치하는 사람은 민족 얘기하면은, 박정희 시대와 또 전두환 시대는 되게 싫어했어. 무조건 강대국에는 읍질해야 되고. 근데 지금은 미국한테 잘 보여갖고 곡진거려봤자 우리 망해 그냥. 그걸 알아야 되는데, 그래서 적당한 거리를 두고 이제 러시아, 중국을 잘 다뤄야 돼. 북한도 살살 달려야지. 이렇게 되면 그 붕괴 물린 쥐가 고양이한테 덤비잖아. 지금 북한은 그런 상황이야. 북한이 원래 못 살아서 그런 게 아니라 미국의 전략에 서 북한이 못 살게 된 거잖아. 그러니까 북한은 굉장히 미국 싫어하지. 70년대까지 북한이 잘 살았으니까, 뭐 남한이 잘 살고 남한이 부추기는 건 아니고,
근데 이제 체제도 원래 그게 경쟁 체제가 아니다 보니까 사회주의는 잘 쓰기 힘들어 사실. 그래서 나는 이제 사회주의를 좋아하는 사람은 아닌데 다만 그 진실이 잘못됐다는 거지. 저기 오빠 이게 두 번째인가? 이건 이제 앞다리 살이 두 번인 거야. 그래서 앞다리 살은 굽게 신기 힘들어. 아까 처음엔 목살이었지? 목살은 이제 굽게 씻고, 이게 이런 모양이라 가지고. 아, 근데 앞다리 살이 아무래도 기름이 적으니까 맛은 덜한데 나는 이게 더 나아 그래도. 아무나 건 먹어.